วีรัตน์ สวัสดีครับ เอฟซีสาวน้อยแพงครับ ตอนนี้สดๆ เฮาอยู่บ้านหยังก่อนครับ บ้านตาดอึ้ง บ้านตาด ตำบลตาดทอง ตาดอึ้ง ตำบลตาดทอง บ้านตาดอึ้ง ตำบลตาดทอง อำเภอ ศรีธาตุ ศรีธาตุ ห่วย หม่องมาจุดบั้งไฟ ดูๆ ตัวนี้ เออ มาครับ ยายแหลมมาครับ นี่แหละ มากับจุดบั้งไฟ พุ่นแล้ว เขาเจ้าก็จุดกันดูอยู่ นี่ในป่ามันหมดแล้ว เออ น้ำไผ่น้ำป่ามันน่ะ เขาเจ้าจัดสวน เออ จัดนั่นกัน นั่นแล้ว นั่นแล้ว มาจุดอยู่ศรีธาตุพี้แล้วเนาะ เออ นั่นแล้ว พี่น้องครับ มื้อนี้มาเซ็นสัญญาครับ นี่ทำบุญนำ สวัสดีครับผม สวัสดีครับ เอา ผอ.บอกว่าเอาอันเงินมาไง ก่อนสิเดินทางไปพักแรมนำทีมงานครับพี่น้องครับ เลยมาแวะนะครับ มาแวะเซ็นสัญญาครับพี่น้องครับ อ๋อครับ อยู่ ครับ เดี๋ยวผมจะเอาไปให้ดอก อำเภอศรีธาตุ ครับ นะครับ ป้าดสะออนผู้เพิ่น เดี๋ยวผมจะเอาไปให้ บ่ยากดอก ไปโรงเรียน ผู้เพิ่นมัด ผู้เพิ่นมัดอีหยังบุนั่น เดี๋ยวยังไปสอบถามมึงครับ นี่อันลูกบ้านมันอยากรู้จักหมอลำคณะใดจ้า 255 ครับ เอ้า เพราะผู้ใหญ่จ้างหมอลำบ่ทันได้ฮู้ฮอดจักคณะ บ่ทันได้ฮู้คณะจ้างมาติครับนี่ 3171 เพราะผู้ใหญ่ ผมบ่ได้ผู้ติดต่อนะ ผู้ติดต่อเพิ่นติดธุระอยู่ โอ้ เพิ่นคุยกันนั่น แม่บ้านยังบ่รู้จักอยู่ เออ มันแม่นบ่ล่ะสัญญา คือเฝ้าเซ็นเดี๋ยว ลงตัวเนี่ยปังเพิ่นตั้งแต่ จักแล้วเพิ่นเดบัตรให้ก็เขียนโลดแล้ว ตั้งแต่ผู้อยู่นำกันนี่ยังบ่ฮู้ว่าอยู่คณะใดอยู่นี่ สาวน้อยเพชรบ้านแพงครับผม บ่ ลูกบ้านเพิ่นดูอยากรู้จัก โอ้ อยากให้เว้าออกจากปากจ้ะ โอ้ โอ้ ความแน่ใจนี่ล่ะจ้า โอ้ เพื่อความแน่ใจเนาะ จ้า แล้วผู้ว่าเซ็นน่ะมาถืกบ่ แต่ที่กู โอ้ย นึกว่าแม่น เออ ที่แม่นคณะอื่นมาต่อเซ็นเหรอ สาวน้อยเพชรบ้านแพงเด้อ ระเบียบมาเถอะว่าจังซั่นเนาะ ก็ต้องถาม มาจากสารคามติ บ้านแพง สารคาม สารคามอยู่ไส หมู่เจ้าฮู้จักบ่ สารคาม อันมื้อนี้ก็ใช่สารคามล่ะ เพิ่นย้ายมา เอาบ่ บ้านนาซื่อ โอ้ ทางบ้านหมู่เจ้าพุ้นละ อันนี้เอิ้นว่าเฮ็ดอิหยังครับนี่ มัดหมี่จ้า มัดหมี่ จ้า มัดหมี่ จ้า บ่เห็นอันใส่แบบนี้จักเทื่อ ใส่ คือดิ หมอลำคือบ่ใส่ในจ้า เขาเจ้าฮิตตัว นั่นเด้ บ่ ท่าน ผอ.นุ่งอยู่นี่ โอ้ มีแต่ไปซื้อจังซั่นโลดแหม บ่ แต่ว่าบ่เห็นกระบวนการแบบ กระบวนการขั้นแรกมันก็แบบ มันเป็นแบบนี้จ้ะ ปั่น เห็นแต่แล้วก็เพิ่นจะเข้าฮูกบ่ ท่อบ่ จ้า จ้า แต่ว่าอันนี้เอิ้นว่ามัดอยู่นี่ จ้า มัดหมี่ อันนี้มันสิเป็นลายแม่นบ่ครับอันนี้ จ้า คือบ่มีอิหยังไหมเอา นี่เลยจ้า อันกรีดซองนี่ โอ้ อันดำๆนี่บ่ จ้า อ๋อ เฮ็ดโดนแล้วบ่ครับนี่ จ้า เฮ็ดโดนอยู่จ้า บ้านเฮาเฮ็ดเบิดบ้านบ่ แม่นบ่ ลางบ้านเขาเจ้าเฮ็ดแบบเบิดบ้านนี่ เอิ้นว่าอาชีพเบิดบ้านนั่น หนึ่งผลิตภัณฑ์หนึ่งตำบลนั่นน่ะ โอ้ เดี๋ยวมัดตามลาย ลายใดก็มัดไป สิมัดเขาสั่งลายใดก็มัดให้เขา โอ้ เก่งเนาะ สิให้ไปร้องไปลำคือกันก็เฮ็ดบ่ได้เนาะ บ่จ้า เออ แต่ว่าอันหมอลำคณะหนึ่งมีอยู่เด้จ้า มันสิอยู่บ้านตำแย แตกต่างอาชีพ ตำแยกับสารคามเด้เนาะ บ้านตำแยแหม สารคาม นักร้องดังเด้ บ้านตำแย เพราะว่าบ้านฉันอยู่หั่น บ้านตำแยแหม เกิดที่บ้านเกิดเรา เพราะว่าบ้านฉันก็อยู่หั่น ทางบ้านใต้นี่เขาเจ้าเป็นหมอลำหมดนี่เนาะ ว่าอยากอาย บ่ อันคือเฮ็ดงาม เฮ็ดคล่อง เฮ็ดคิ้วจังซั่นดอก เจ้ากะทายจอย ฉันก็อยากอายเนาะ ยังวะ อยากอาย เพียวเพียว สวัสดีครับ เออ โอ้ นั่นแสดงว่าเราฮู้จักอยู่ อันนี้ผู้เพิ่นบ่ฮู้จักฮอดว่าฮู้ว่าคณะใดซั่นเด้เดี๋ยวนี้ ผู้เพิ่นฮู้จัก เพิ่นก็ฮู้จักอยู่ เต๋ามาต้อนรับแขกเด้อ เต๋าเอ้ย พี่น้องมา เออ มาแม่ ผู้ซอยมาต้อนรับเด้อ นั่น เห็นบ่นั่น เห็นบ่นั่น โอ้ ผู้งาม ก็บ่มีอันลูก ผู้งามจำได้ ผู้เฒ่าจำบ่ได้ ผู้เฒ่ามันบ่ฮู้ ผู้บ่รู้ว่าหมอลำคณะใดว่าซั่น บ่แม่น บ่รู้แต่จะสอน บ่รู้หมด เออ นั่นดิ เห็นบ่นั่น โอ้ ผู้เพิ่นฮู้ ตาย ตาย หัวหน้าวงเพิ่นมาเอง เพิ่นก็ยังมาเอา เพิ่นคือเอาผู้น้อยๆ จ้า หัวหน้าวงคือหล่อแท้ หางเครื่องคือสิหล่อคักเนาะจ้ะเนาะ ว้าย คักหล่อไปตั้งแต่หัวหน้าพี่น้อง เฮ็ดได้ซั่น เห็นได้ คัดเอาพร้อมได้ผู้บ่หล่อบ่ให้มาเด้ หมายถึงว่าได้ยินชื่อแต่โดนแล้ว ผมมาเล่นอยู่นี่บ้านกอกนี่ว่าบ้านกอก บ้าน อันที่ บ้านโนนเกาะ บ้านกอกแม่ บ้านกอก ตำบลตาดทองนี่บ่แม่นบ่ โอ้ย บ้านกอกอยู่ศรีธาตุพุ้น ศรีธาตุ โอ้ ศรีธาตุ ศรีธาตุพุ้น เออ เออ อยู่ออกไปทางพุ้น บ่แม่นบ้านนั่น กอกได้อีก บ้านนางามติ บ้านหมู่ 11 นี่ ฮะ บ้านกอก ตำบล อำเภอศรีธาตุนี่แหม กอกกันพุ้นแล้ว แล้วมาเล่นอยู่นั่น เลยเข้าไปสี่แยกมาแล้ว เฮาเข้าไปในหมู่บ้านนั่นพุ้นมัน ตะกี้หลายปีแล้วล่ะ งานเผาศพหลวงพ่อ ผมมาเซ็นสัญญาอยู่ เออ เรียบร้อยเนาะ บัดนี้ก็ อีกหนึ่ง บ่เป็นหยัง บ่เป็นหยัง มันมุ่น เออ ถึงเวลาสว่าง 6 โมงเช้า ลง มาเฮ็ดให้นำ พ่อไปแล้วบ่ เออ ซุมื้อนี่สว่าง ลางเทื่อตี 5 ครึ่งก็สว่างนี่ครับ ตะกี้สิเขียนว่าสว่างหมอลำเนาะ ธรรมเนียมเนาะ บ่ เอาจัก 6 โมงจ้า 6 โมงครับ อ๋อ นี่ผมให้เลยครับนี่ 6 โมงเช้า สว่าง ลงเวลาให้อยู่ครับ 30,000 ติ ครับ มัดจำ 30,000 ฮอดมื้อก็จั่งบ่ได้จกหลาย จกแล้วก็แล้วดอก ยืมเงินมานี่นี่ ซาใจบ่อยากจำพุ้นแล้ว เนาะ ไอ้หมอ ให้ซาใจอยากให้มันหมอลำจำเจ้าภาพพุ้นนี่ว่าติ พุ้นแล้ว มันมีห้างวางปีใหม่น่ะเนาะ หมอลำจ้างหมอลำบ่ได้เบิ่งหมอลำปีใหม่แถวบ้านดาวซั่นเนาะ น่าสิเป็นผู้ใดเงินดีเนาะจ้ะ แบบใดจ้างหมอลำบ่ได้เงิน บ่ได้ หมอลำบ่มาลำให้เราจ้างมาบ่มาลำเนาะ โอ้ย ทหารเนี่ย เอาแต่เวทีมาตั้งไว้ หมอลำบ่มา บาดนี้บ่ได้ลำใจเย็น โอ้ย บ่มีดอก สาวน้อยเพชรบ้านแพง โอ้ย แต่บ้านดาวว่ามัน ฉันมาก็คือมา จนสิจะ จนพ่อมัน อันนี้ลงคิวใหญ่ขึ้นก็จบแล้วครับ แต่ว่าลางานมาหั่นอาจสิสับสน เพราะว่าช่วงโควิดมาหั่น มีอยู่เด้ หลงหน้าหลงหลังกัน หมายถึงรับงานทับกัน มันตั้งแต่โควิดพุ้นแหม โควิด 2 ปีเนาะ ครับ มันทับกันบัดนี้ งานเก่างานใหม่ทั้งงานเหลือง านเก่างานใหม่ แต่ว่าก็แก้ไขปัญหากันไป บ่มีปัญหา อย่าว่าไม่ครับ แต่ว่าอันมาแล้วอันนั้น ตั้งฮ้านมัน โอ้ย บ่มีดอกสาวน้อย อย่ามาทับซับซ้อนกว่านั้นเด้อ ผู้ใหญ่บ้านตายแท้ๆ ก็สิมาทับซ้ำสอง โชคดีอยู่ บ่ทันได้เข้า มีแต่ มีหน้าที่แล่นหาแต่เงินไว้หมู่อยู่นี่ มันสิได้ถามว่าคือไง คือไง คือไง เป็นบ้านแพง คือไง คือไง แม่นบ่ โอ้ย มีชุดเดียว เบิดประเทศ มีวงเดียวครับ สาวน้อยเพชรบ้านแพงครับ บ่มีสาวน้อยแพงสองเด้ เอา พ้อกันพี่น้องครับ อีกครั้ง วันที่เท่าใดก็ คุณพ่อ พ่อผู้ใหญ่ 21 มีนาคม ฮะ 2566 เสียนั่นนี่แหละเนาะ คือบ่มีแนว เวลา ก่อนสิไป 31 มันบ่แม่นดอก เล่น 3 ทุ่มครับ แจ้งครับ 6 โมงเช้าครับ มาไล่หนีพุ้นละติ ครับผม แต่ว่าคันหางเครื่องอันเป็นกระเทยหมด เป็นผู้ชายหมดอันสิบ่จ่ายเต็มเด้บัดมื้อ โอ้ย เงื่อนไขหลายเว้ย ปวดหัวเลยเว้ย รอดอยู่ดอก ฮะ รอด รอดอยู่ดอก เล็กๆ กันรอด โอ้ย ปวดหัวเลย เจอกันครับพี่น้อง บ้านศรีสง่า บ้าน โอ้ วัดศรีสง่า บ้าน บ้านตาดอึ้ง ตำบลตาดทอง อำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ พ้อกันเด้อพี่น้อง ไปงานบุญพระเวส ปกติเขาจ้างหมอลำใหญ่จักเทื่อบ่ ป้าเจ้าบ้านนี้เจ้าจ้างดู คันบ่ค่าโควิดว่าหั่นน่ะ สาวน้อยได้มาแต่ก่อนโควิด โทรประสานไว้ โอ้ย เสียดายจัง เราสิมาเอาเงินจำ ผมเลยโทรบอกยกเลิก โอ้ งวดที่แล้วนี่ แม่น แล้วโทรไปแล้วฮู้จักเลยว่าสัญญาเก่าว่า โอ้ย เก่า เอา ลงมาเฮ็ดสัญญาให้โลดเด้อซั่นดอก ขอบคุณหลายๆ ครับ เจ้าภาพเจ้าการเจ้างานมื้อนี้ถือว่ามาพ้อกันเว้าโน้หัวม่วน ทางพุ้นก็ โอ้ พุ้นน่ะ เฮ็ดอัน มัดหมี่ เออ สีฟางตัวนั้นผู้หนึ่ง สีฟางมัดหมี่ล่ะ เอาพ้อกันเด้อพี่น้องครับ แล้วก็ฝากพี่น้องครับ วันที่ 15 เด้อครับ ถ่ายคลิปนี้ครับ ฝากวันที่ 15 วันที่ 15 เดี๋ยวคุณแม่ให้เว้างาน เที่ยวบอกการจักบาดนี่ วันที่ 15 สาวน้อยเพชรแพงอยู่เมืองพล บ่ฟังเฮาแหม เออ เดี๋ยววันที่ 15 พ้อกันอยู่เมืองพล สาวน้อยปะทะปอยฝ้ายมาลัยพรครับ บัตร 100 บาท ออนไลน์เด้อ ฝากแฟนๆ เข้ากลุ่มเงื่อนไขเดิม บัญชีเดิมครับ พี่น้องครับ อีหยังก่อ เอาว่ามาอีกบัดนี้ โอ้ย เงื่อนไขหลายเว้ย ปวดหัว เออ เทิงอยากได้ได้ถืกมื้อหน้าก็สิ โอ้ย เอามาจักห้าคน หกคนพอละ หมอลำ เออ จักแล้วจะว่าต่อบ่ต่อเหรอ เอา มานับ ขอบคุณหลายๆ ครับ ต่อแล้ว ต่อแล้ว ต่อตอนใด เออ ต่อมาแล้ว ต่อมาแล้ว ต่ออยู่ เอา ขอบคุณ ผมปวดหัวหลายพี่น้อง เอา โอเคครับ แค่นั้นแหละ เดี๋ยว เอา เออ